สวัสดีครับพี่น้อง เดี๋ยวสิพามาเก็บบักเขือเนาะมื้อนี้เนาะ เพราะว่าบักเขือมันหลาย เก็บไปอันนั้นแล้วก็สิทำความสะอาดนำ ทำความสะอาด ต้นมันนั่นต่ำ ได้กินอยู่พี่น้อง พอได้กินอยู่ เขือพลอยเฮานี่ล่ะ เขือพลอย บักเขือเปาะ แล้วสิมาเก็บ งามงามพี่น้องเอ้ย เขืออีกงามงามจ้ะ อยู่ไกลคือสิบ่เห็นดอกเนาะพี่น้องเนาะ เดี๋ยวเขามาเบิ่งให้ใกล้ๆก่อน เอาผ้ามาเบิ่งใกล้ๆเนาะ ผ้ามาเบิ่งใกล้ๆ ใกล้ๆ ใกล้ๆ นี่เนาะ เฮาเก็บอยู่นี่เนาะพี่น้องเนาะ เก็บอยู่ใกล้ๆ สงสัยมันสิขึ้นสูงนั่นไป ข้อยก็ต้องใส่ตั่งนั่งนำเด้อพี่น้อง ตั่งนั่งนำ แล้วก็เก็บ เบิ่งติล่ะ เห็นอยู่บ่ มันอันนั้นโพดเนาะพี่น้องเนาะ บ่ได้เห็นดอก แต่ว่าอัน ถ้าข้อยสิเอามือข้อยจับอันหนึ่ง แล้วก็เก็บอันหนึ่ง มันก็สิยากสำหรับข้อยเนาะพี่น้องเนาะ ข้อยกำลังสิเรียนนะ เดี๋ยวให้ข้อยเดินเข้าไปอัน ลองเบิ่งกระต่ายกิน กระต่ายมากินคือกัน มะเขือ บักกระต่ายหลายๆ บ้านข้อย เพิ่นกินก็ให้เพิ่นกินเนาะ ถ้าเหลือข้อยก็เอา ข้อยก็ได้กินนะพี่น้อง อันมื้อนี้หนาว ข้อยเลยใส่เสื้อกันหนาวเนาะ โอ้ย เพิ่นก็มากินว่าซั่น เบิ่งติล่ะ กินมื้อคืน แบ่งกันกิน แบ่งกันกิน เพิ่นแหน่เฮาแหน่เนาะ บ่เป็นหยัง บ่เป็นหยัง แบ่งกันกินได้ สัตว์กับคนน่ะ เขาก็ไม่มีอะไรกินเนาะ เขาก็ต้องมากิน วะ นั่น เขาจะกินหลายอีหลีพี่น้อง เขาจะกินแต่ว่าเพิ่นอิ่มพุ้นละวะ พุ้นน่ะ เมื่อใดเพิ่นกัดได้มันก็สิกินซะเนาะ กระต่ายหลายพี่น้อง กระต่ายหลาย เพิ่นกินเมื่อคืน เมื่อวาน เมื่อก่อนนี่ติเนี่ย เห็นบ่ เห็นบ่ กินบักเขือ บักเขือ มีแต่หน่วยใหญ่ๆ หน่วยใหญ่ หน่วยใหญ่ สิยับมาเรื่อยๆ พี่น้อง ยับมา หาหม่องอันนั้น ไปกิน กินไปอีหลา บักหลากินไปโลด กินไปเลย บ่เป็นอีสังดอก เดี๋ยวอัน ข้อยกำลังสิเรียนเฮ็ดยูทูบเนาะพี่น้องเนาะ เดี๋ยวสิพามาเบิ่งจุดใกล้ๆ มัน จุดใกล้ๆ จุดใกล้ๆ เพิ่น แต่ว่ามันก็ไกลแหน่อยู่ดอกจักหน่อย ก็บ่ไกลก็บ่ใกล้แล้ววะ เบิ่ง นี่พี่น้อง แต่ว่าจักว่าเพิ่นนั่นนั่นหรือเปล่า ข้อยก็บ่รู้คือกัน บ่รู้คือกัน ว่าเพิ่นนั่นเป็นแมงหรือเปล่า แล้วก็คงจะรู้เนาะพี่น้องเนาะ มันขึ้นบ่ได้ เพิ่นก็สิโดดขึ้นแล้วเนาะ ความหมายเพิ่นว่า มันขึ้นสูงบ่ได้ ว่าเพิ่นก็สิโดดขึ้นเนาะ ไอเลิฟยูนำพี่น้อง หน้าหนาวเข้าหน้าหนาวปุ๊บก็ไอโลดนะ มันเป็นหน้าไอของเพิ่น บักเขือนี่ปลูกได้ 2 ปีแล้วพี่น้องเอ้ย ยังได้กินหน่วยอยู่ นึกว่าเพิ่นสิตาย เพิ่นก็บ่ตาย อันนี้ก็ยังบ่งกิน เพิ่นสิตาย เพิ่นสิหยัง เพิ่นก็บ่ตายเด้ เพิ่นก็ยังอุตส่าห์อยู่มาจน 2 ปี 3 ปีอยู่ โอ้ย คือสิเงอะ แสดงว่าปลูกเทื่อเดียวได้กินตลอดเนาะพี่น้อง นี่ เป็นหน่วยใหญ่ๆ บ่แม่นธรรมดา เบิ่งติล่ะ อันนี้บ่ได้ใส่ปุ๋ยใส่หยังเด้อพี่น้องเด้อ ธรรมชาติค่ะ ธรรมชาติ กินอยู่แบบธรรมชาติ แบบพอเพียง เมียฝรั่งพอเพียงค่ะ กินแบบบ่ต้องใส่ปุ๋ยใส่หยัง ตัวปลูกไว้กิน กินที่ปลูก ทุกอย่างเหรอวะ กินที่เราปลูก ปลูกที่เรากินตัว อาหารนั่น คนที่ละนั่น ก็เป็นบ้านเฮาเนาะพี่น้องเนาะ ตำเฒ่าเนาะ ต้นอัน อิหยังบักอัน อิหยังกะล่ะ เดี๋ยวก่อน ต้นอิหยังกะล่ะบ้านเฮาว่าน่ะพี่น้อง บักแข้งขม บักแข้งขมค่ะ บักแข้งขมนะ บักแข้งนะ แข้ง แข้ง เรามากินว่าซั่น อัน กระตงกระต่ายก็ได้ กินไป กินไป กิน ข้อยบ่ว่า เจ้าก็อิ่ม ข้อยก็อิ่ม กินนำกันไป เพิ่นบ่กินนี่ได้หลายเด้นี่ อันนี้เพิ่นก็กินนำเฮา บุ้ย พวงนี่เป็นเจ็ดเป็นแปดหน่วยนี่ คักหลาย อันซุปก็หวานหวานพี่น้อง ซุปขึ้นมาก็หวาน หน่วยหวานหวานนะ เนาะ เพิ่นหวานดี ตัว โอ้ย มันคือละเพิ่นมากิน กินไป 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 มีก็กิน ไม่มีก็ไม่ต้องกินจ้ะ มีให้กินแล้วก็ต้องกิน ไปเฮ็ดหยัง โอ้ย พี่น้อง ใหญ่หลาย เว้ย งามแฮง งามแฮง สร้าง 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 สมกับปลูกไว้อยู่เด้เนาะ ปลูกไว้ก็งามจังซี่ อุ้ย เพิ่นกินกันหลากหลายนี่ แมงก็กิน กระต่าย กระต่าย บ่แม่นแมงหยังดอก แมงกระต่าย อุ้ย หน่วยท่อกำปั้น เต็มกำมือข้อยนี่ หน่วยใหญ่ หน่วยใหญ่หลาย หน่วยใหญ่แฮง งามแท้ บ่ได้มาดูแลหยังเด้นี่พี่น้อง บ่ได้มาดูแลหยังเลย บ่ได้ดูแลหยังเลย แม้แต่หญ้าก็ยังบ่ได้มาโศกมาเกาให้เลย เพิ่นก็มาสอนอยากให้เฮาได้อยากได้กินเนาะ อันนี้ล่ะเพิ่นว่าธรรมชาติ ธรรมชาติอีหลีอีหลอนี่ ปลูกกินไว้ เอาหยังลงดินก็ได้กินว่าซั่นเถาะพี่น้องเอ้ย นี่ล่ะ เดี๋ยวถ้าเฮาสิกินมันบ่เบิดทันตัว ยังวะ เว้ย งามก็งาม โอ้ย โอ้ย ปาดติโท ปาดติโท ปาดติทัง มันคือหลายแท้นอ เดี๋ยวสิมาแต่งต้นมันดีกว่า ยังอีกนี่ต้นหนึ่งพี่น้อง มาทาง ซุบกินแหละพี่น้อง ซุบไปแกง ที่แกงเขียวหวาน เขียวหวานก็ได้ ซุบก็ดี ได้ทุกอย่าง พอได้ พอได้ เต็มคุพี่น้อง นี่ยังบ่ทันได้หมดเด้อ เดี๋ยวเด้อ เดี๋ยวจะอยู่นี่เด้อ เดี๋ยวเขามาเบิ่งต้นสุดท้ายอีก ไป สามสี่จุย มันขึ้นอยู่นี่นำ เดี๋ยวเอาไปใส่กับ หาพี่น้อง บ่ได้เอากระถางมานำ บ่เบิด หลายคือกันต้นนี่ เกี่ยมันอัน หน่วยขึ้น กิ่งมันเนาะพี่น้องเนาะ บ่รู้ว่ามันสิตายเด้อแต่ก่อน ว่ามันสิตายบ่ได้กินหรอกว่ะ ความหมายน่ะ น้องบ่เห็นข่อยเด้อ ข่อยมาเก็บบักเขือนี่ต้นเดียวนี่ เดี๋ยวข่อยสิไปเอากระถางกับกล่องมาให้เจ้าเบิ่งฟัง น้องข่อยบ่ธรรมดาเลยต้นน้อยนี่ก็ลูกดกดก แต่แม่นลาวเลี้ยงลูกลาวได้ดีคัก สิตายแล้วบ่ตายแล้ว แต่ว่าก็เลี้ยงลูกได้ดีแฮง คุณลูกคุณเต้าเพิ่นก็ได้ ไปเบิ่งนำกันพี่น้อง ไปเบิ่งต้นพุ้นเนาะ มาเบิ่งนำกันเนาะ เบิ่งติล่ะต้นบักแข้งพี่น้อง บักแข้งขม หน่วยเต็มอยู่ จะเบิ่งเอา แล้วก็สิพาเจ้ามาเบิ่งอันบักเขือ ต้นนี้ ต้นนี้ เขือ เฉพาะต้นเดียวเด้อนี่พี่น้อง ต้นเดียวล้วนๆเลย โผดมาโผด คุหนึ่ง ได้ทั้งคุหนึ่งเลย คุณนะ คุหนึ่งพอดี พอดีพี่น้อง คุเต็มเลย เนี่ย คุ บ่แม่นหน่อยๆเด้ เนี่ย เนี่ย หน่วยมัน อันนี้หน่วยขาวมัน อันนี้หน่วยอันนั้นมันเนาะพี่น้องเนาะ เนี่ย ยังวะ สงสัยสิเอาไว้ส่ำนี่ล่ะพี่น้อง ขอบคุณหลายๆเด้อค่ะเด้อ ขอบคุณค่ะ ช่วยกดไลค์กดแชร์ให้นำแหน่เด้อ ติดตามให้นำแหน่ ขอบคุณหลายๆค่ะ